అందరికీ నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్. ఇవాళ ఓల్డ్ థైథాన్ ఫ్యాన్ది సీలింగ్ ఫ్యాన్ కోర్ రిపేర్ అన్నది కాయిల్ లైన్ రాకుంటుంది. అది ఎలాగా రిపేర్ చేయాలి అనేది మీకు ఇవాళ టాపిక్ చూపిస్తానండి. చాలా పెద్ద కోర్ అండి ఇది. కాయిల్ అనేది డైరెక్ట్ అయిపోయి ఉన్నది. అది లీడ్లు కట్ చేసి ఆ లీడ్లు కొత్త లీడ్లు మళ్ళీ కనెక్షన్ లీడ్లు తీస్తున్నానండి. తీసి చూడండి. ఇవన్నీ కట్ చేస్తున్నాను. కట్ చేసి ఆ లోపు ఉన్న లీడ్లన్నీ బయటికి తీసేస్తున్నాను. తీసాను చూసారండి. తీసిన తర్వాత ఆ లోపల డస్ట్ ఉంటుంది. ఆ డస్ట్ లీడ్లన్నీ తీసి మళ్ళా కొత్త వైర్లు అనేది మనం అటాచ్ చేయాలి. చూడండి, నీట్గా అవన్నీ తీసుకొని ఆయిల్ అనేది మనకు అంటున్నట్టు మళ్ళీ చెక్ చేసుకోవాలి. అవన్నీ కొంచెం క్లియర్గా చేసుకొని లీడ్లని అనేది క్రాచ్ చేసుకొని కంటిన్యూటీ అనేది చేస్తున్నాను. అయినా కంటిన్యూటీ కూడా డైరెక్ట్గా వస్తుంది. చూడండి, క్లియర్ చేస్తాను. ఇప్పుడు ఆ కంటిన్యూటీ అనేది ఎలా ఉంటుందో ఏంటని చెక్ చేస్తున్నాను. చూడండి, ఒక కట్ అనేది షార్ట్ అయిపోయింది. ఆ కట్ కూడా మళ్ళా కట్ చేసి మనం తీస్తున్నాను. చూడండి ఎలా కట్ చేసుకుంటున్నాను. స్టార్టింగ్ కట్లో మధ్య కట్ అవుట్ ఉంటుందండి. అంటే స్టార్ట్ అయింది మరి ఎండ్ ఇది ఆ రెండు కలిసిపోతుంది. ఆ అందులో కట్ అనేది కట్ చేస్తాను. కట్ చేసి తినేసి కట్టుని మళ్ళీ చెక్ చేస్తాను. చూడండి, అక్కడ క్రాచ్ చేసి వేరే కట్కి క్రాచ్ చేసి మళ్ళీ కంటిన్యూటీ అనేది చెక్ చేస్తాను. చూడండి, అక్కడ నుంచి అక్కడికి జంప్ చేయాలి. ఒక కట్ డిస్కనెక్ట్ చేస్తాను. చెక్ చేస్తున్నాను కంటిన్యూటీ సరిగ్గా ఉన్నదో లేదని. చూడండి, ఆ లైట్ కూడా కొంచెం తక్కువ లైటింగ్ వస్తుంది. ఇప్పుడు ఇలాగ రావాలి. వచ్చింది. రెండు కూడా కరెక్ట్గా వస్తుంది. ఇప్పుడు మనం లీడ్లు అనేది పెట్టుకొని మళ్ళీ ఆనికి బాడీ షాట్ కొట్టలేదు. కంటిన్యూటీ బాగుంది. ఇప్పుడు మన కనెక్షన్ ఎలా కలపాలో మళ్ళీ చెప్తాను. చెకింగ్ అయిపోయిందండి. ఇప్పుడు లీడ్లు ఎలా కలపాలి చూడండి. వైర్ అనేది మన సిల్క్ వైర్ అండి. మనకి డబుల్ కలర్ వస్తుంటుంది. నేను తీసుకున్న ఎల్లో అండ్ బ్లాక్. అది డబుల్ ఫోల్డింగ్ ఇలా సైజు ఇచ్చేసుకొని డబుల్ ఫోల్డింగ్ తీసుకోవాలి. చూడు, కట్ చేసుకుని బ్లాక్ అండ్ ఎల్లో ఇవన్నీ నీళ్ళు తీసి మీద చూడండి, ఈ గ్యాప్లు వెళ్ళి కింద గ్యాప్లు వెళ్ళి వైర్ అనేది తీసుకోవాలి. ఇలాగా కొంచెం నోస్ ప్లేలనే అందకపోతే చూడండి ఈ సైడ్ వెళ్ళి వస్తుంది కిందికి. అలా తీసుకోవాలి. తీసుకొని చూపిస్తున్నాను క్లియర్గా చూడండి. ఇందులో ఎల్లో బ్లాక్ నేను తీసుకున్నాను. బ్లాక్ అనేది లోపు పెడతాను స్టార్టింగ్కి. ఎల్లో అనేది రన్నింగ్ కట్లకి నేను రెండింటికి కలుపుతాను. చూడండి, స్లీవ్ పెట్టుకుంటానండి. ఆ బాడీ షార్టెడ్ అవ్వకుండా, కోరుకు షార్ట్ అవ్వకుండా స్లీవ్ సైజ్ అనేది మనకు కావాల్సినంత ముక్కలు కట్ చేసుకొని చూడు ఆ రన్నింగ్ వైర్కి ఆ స్లీవ్ వైర్ మధ్య కలిపేసి రన్నింగ్ వైర్కి కలుపుకుంటున్నాను. కలిపేసిన తర్వాత అది ఎక్స్ట్రా ఎక్కువ ఉంటుందో అది కత్తిరిలో కట్ చేసుకున్నా. ఆ స్లీవ్ ఆ వైర్ అనేది ఇలాగా ఆ స్లీవ్లోపు షార్ట్ అవ్వకుండా ఇలా పుష్ చేసుకుంటున్నాను. చూడండి, అలాగ మళ్ళీ పుష్ చేసి స్లీవ్ టైటింగ్ లాగా మీదకి మళ్ళీ వైర్ లాగిస్తాను. అలాగా నాలుగు కూడా అలాగా మనం
ఇచ్చేసుకోవాలి. అలాగా రెండోది కూడా స్టార్టింగ్ వైర్లు కూడా అలాగే కలుపుకోవాలండి. దగ్గర చేసుకొని చూడు బ్లాక్ వైర్ చేస్తున్నానండి. ఆ బ్లాక్ వైర్ అనేది స్టార్టింగ్ వైర్కి లీడ్లకి కలపాలండి. చూడండి స్టార్టింగ్ వైర్లకి కలుపుతున్నాను. అలా కూడా మళ్ళీ స్లీవ్ చుట్టేసిన తర్వాత కట్ చేసుకుని అది మళ్ళీ డైరెక్ట్ చేసుకుని లాక్కోవాలండి. సాల్డరింగ్ చేయాలనుకుని సాల్డరింగ్ పెట్టుకున్నానండి. హీట్ చేస్తే సాల్డరింగ్ చేస్తాను అవన్నీ. ఈలోపు అది కంటిన్యూ 4 జాయింట్ చేసుకుని కంటిన్యూటీ కరెక్ట్ ఉన్నదో లేదో కూడా మనం చెక్ చేసుకున్నామా. క్రాచ్ చేస్తున్నాను అండి. అంటే ఎగస్ట్ స్టార్టింగ్ కట్ట షార్ట్ అయింది కాబట్టి అది క్రాచ్ చేసుకుని చేస్తున్నాను. ఈలోపు సాల్డరింగ్ హీట్ అయిన లోపు ఈ ఫ్యాన్ కోర్ కూడా క్లీన్ చేసుకుంటున్నాను. తులిపేసి గ్రీజ్ కూడా బేరింగ్కి పెట్టుకుంటాను కప్పులకి. చూడండి ఆ బేరింగ్ కొంచెం టైట్ ఉన్నది కదా, మామూలు కొంచెం ఆయిల్ వేసుకొని గ్రీజ్ కొత్తగా పెట్టుకుంటే సెట్ అయిపోద్ది. రెండు బేరింగ్లకి కూడా ఆయిల్ కొంచెం చుక్క వేసి కొత్త గ్రీజ్ అనేది పెట్టుకోండి, ఫ్రీగా ఉంటుంది. బేరింగ్లు పోయింది బాగుంటే ఇలాగ చేసుకుంటే బాగుంటుంది. చూడండి గ్రీజ్ పెట్టేశాను. సాల్డరింగ్ కూడా హీట్ అయిపోయింది మనకి. సాల్డరింగ్ చేసుకుందామా. అది లీడ్ అండి, అది పేస్ట్ పెట్టాను లీడ్తోని. ఆ 4 వైర్లు మనం చేసినవి సాల్డరింగ్ చేసుకుందామా చక్కగా. చూడండి సాల్డరింగ్ చేస్తున్నాను 4. సాల్డరింగ్ చేసిన తర్వాత ఆ మీదున్న వైర్ కట్ చేసుకుని లీడ్లు మన కంటిన్యూ చెక్ చేసుకుందామా. తీసాను మన సిరీస్లో కంటిన్యూటీ కరెక్ట్గా వస్తుందో లేదో అనేది చెక్ చేసుకుందామా. కంటిన్యూటీ అయినా కూడా ఇంకా బ్రైట్గా వస్తుంది. ఒకటి మనం కట్ చేసినా కూడా బ్రైట్గా వస్తుంది కాబట్టి మనం ఏ కట్ చేసామో అది అక్కడ నుంచి డిస్ప్లేస్ చేసేస్తాం. ఆ కట్ బయటికి తీసేస్తే మళ్ళీ షార్ట్ అయింది కూడా షార్ట్ అవ్వదు. చూడండి ఆ కట్ కూడా తీసేస్తాను, ఏది కట్ చేశానో అందుక ఆ కట్ దాన్ని బయటికి నేను ఎలాగా తీసేస్తున్నాను చూడండి. అప్పుడు కంటిన్యూటీ మళ్ళీ చెక్ చేసుకోవాలి. కట్ తీసి బయట పెట్టాను. ఇప్పుడు మళ్ళీ చెక్ చేస్తాం కంటిన్యూటీ కరెక్ట్గా ఉన్నదా లేదా అనేది. చూడండి ఇలాగే తక్కువే రావాలి సిరీస్ లైన్లో చెక్ చేసుకుంటే. ఇప్పుడు మనకు సరిపోయింది. ఎంత తక్కువ లైటింగ్ వస్తుందో మ్యాగ్నెట్ కూడా అంత కరెక్ట్గా వస్తుందని లెక్క. మ్యాగ్నెట్ కరెక్ట్గా అయితే మన ఫ్యాన్ రెగ్యులేషన్ కూడా స్పీడ్ కూడా బాగుంటుంది. బాగుంది. ఇప్పుడు మనం ఆ లీడ్ లైన్ తీసాం కదండి, అది కోరు తగలకంటే అది మనం తాడుతో కొంచెం కట్టుకొని టైట్గా లాక్కొని కట్టుకుంటాం ఆ లీడ్లన్నీ. కింద సైడ్లో గ్యాప్ ఉంది కదా, అలా గ్యాప్లలో ఆ లీడ్లన్నీ టైట్గా కట్టుకుంటే మన కోరికి కప్పు తగిలిన ఏదైనా మనకి తెగకంటుంటాయండి. కప్పు తగలకంట అది డైరెక్ట్ టైట్గా లాగేసి కొట్టాలి. చూడండి అలా టైట్గా కట్టేసాను. దానివల్ల ఆ బేరింగ్కి కప్పుకి వెనక్కి తగలకంట సేఫ్టీగా ఉంటాయండి. అది చూసుకోండి. బేరింగ్ అంత ఫ్రీ ఉంది. ఇప్పుడు కప్పు ఎలా పెడుతున్నాను చూడండి. ఇది చాలా పాత ఓల్డ్ ఫ్యాన్ అండి, టైటాన్ ఫ్యాన్ అంటారు. దీనికి చాలా పెద్ద కోర్ వస్తుంది. చూడండి బిగించుకుంటున్నా కొట్టేసి చక్కగా. దీనికి థ్రెడ్ మోడ్ అండి యాక్సల్. ఇప్పుడు ఈ మోడల్ లేవు, అన్ని నట్టుబోల్ట్ సిస్టమే. ఫ్యాన్ ఫ్రీగా ఉంది. ఈ థ్రెడ్కి
ఈ థ్రెడ్ అనేది ఫస్ట్ కోర్ బిగించేసి థ్రెడ్ బిగించుకొని తర్వాత కింద కప్పు బిగించాలండి. చూడండి, అది నట్టు బిగించామా, అక్కడ ఒక నట్టు ఉంటుంది థ్రెడ్ లాస్ట్కి వచ్చిన తర్వాత గ్యాప్ వల్ల. కొన్నిటికి నట్టు వస్తుంది బిగించినకి, కొన్నిటికి క్వార్టర్ పిన్ కూడా పెద్ద వస్తుంది. అది మంత్రం కంపల్సరీ పెట్టుకోండి, అది ఎక్కడ మిస్ చేసుకోకండి. ఆ హోల్ ఉన్నది చూడండి, ఆ హోల్కి నట్టు వస్తుంది, టైట్ బిగించాలి. ఆ కోరు ఫ్యాన్ అంతా ఆన్ మీద బరువు మీద ఉంటుంది. చూడండి చిన్న నట్టు అది, ఆ నట్టు చాలా టైట్ బిగించాలి, మిస్ చేసుకోకండి. అది బిగిస్తూ మీద క్వార్టర్ పైన చూడు కింద కప్పటి బిగించాను. ఇప్పుడు కనెక్షన్ పెట్టేసి ఫ్యాన్ మూవ్మెంట్ అవుతుందో లేదో అని చూద్దామా. చూడండి మూవ్మెంట్ అయింది, ఓకేనా. అలా మీరు చెక్ చేసుకుని చక్కగా బిగించుకోండి. ఓకే అండి, ఉంటానండి, నమస్కారం.